หยัง เจ้าเห็นละบ่ ลูกไผยายสีน่ะ ลูกไผใหม่ลาวน่ะ เป็นหยัง อยากรู้เรื่องชาวบ้านเขาตัว อ้าว ลาวเป็นคนบ่ปากบ่ติง ลูกไผลาวนั่น บัดนี้ไทบ้านไทเมืองก็เว้าให้ยายสีว่า อันยายสีน่ะเฮ็ดแพ้กับลูกไผ จ่มให้แต่ลูกไผ ลูกไผลาวบ่ปากอยู่ เพิ่นว่า อุ้ย ไผสิฮู้จักคนบ่ปากหั่นแหละ มันแฮงหนักในหั่นน่ะ จักมันคิดหยังอยู่ ไผสิฮู้จัก เจ้าว่าอยู่บ่ เออ คนบ่ปากแล้วมันดี มันสิดีอีหยัง สิฮู้ได้จังใดว่ามันคิดหยังอยู่ คนบ่ปากบ่เว้าบ่จ่มนั่น สิฮู้ได้จังใด บัดห่ามันเคียดไปเคียดมา มันปาลูกชายเพิ่น เพิ่นสิว่าแนวใดหั่นน่ะ แม่นเจ้า เจ้าสิเอาอยู่บ่ ก็เอาแหละเนาะ กูให้มึงคิดอีกเทื่อบอม กูให้มึงคิดอีกเทื่อ เอาคือเก่า มึงยังสิเอาบ่ ฮะ มึงยังสิเอาอยู่บ่ คนบ่ปากบ่เว้า กูให้มึงคิดอีกเทื่อ มึงยังเอาบ่ ฮะ เอาหรือบ่เอา คนบ่ปากบ่เว้านั่น บ่เอาก็ได้ เออ ก็แค่นั้นแหละ สุดที่คนบ่ปากบ่เว้านั่น บัดห่ามันคิดหยังหั่นน่ะ มึงสิฮู้ได้จังใด หึ มึงสิฮู้ใจเขาอยู่ติ มันสิไปสู่อีปากอีเว้านี่ติ มันฮู้เบิด เคียดเรื่องหยังมึงก็ฮู้เบิด กูก็บอกมึงเบิด เออ มึงเจอคนบ่ปากบ่เว้านะ สักมื้อนะ มึงนะ มันสิหงายหลังทวนนะ กูสิบอกให้ เขาบ่ปากบ่เว้านะ มือใหม่เขาผ่อผ้าเมือหนีเลยนะ กูสิบอก สำหรับมึงมันต้องเจอแบบกู